সিলেটর বন্দর পুলিশ ফাঁড়িত রায়হান আহমদ মার্ডারর ঘটনার আসল কুণ্ডলী দারোগা আকবররে বাগা মারার লাগি পরামর্শ দিছলা এক সিনিয়র অফিসারে। খাসি অকলর আতো আকবর ধরা পড়ার বাদে তার ইলান মাতর একটা ভিডিও ভাইরাল অইগেছে ফেসবুকো। এর বাদ থাকি সব মানষর মনো একটাউ প্রশ্ন, আকবররে বাগার কথা কওয়া মানুষটা কে? সিনিয়র অউ অফিসারর পরিচয় বার করার লাগি তদন্তো নামছে মহানগর পুলিশ আর পিবিআই। গেছে পরশু সোমবার বিয়ানে খাসি অকলর ধরার বাদে সিলেটর কানাইঘাট উপজেলার ডুনা বর্ডার থাকি অ্যারেস্ট করিয়া আনা অইছে রায়হান আহমদ মার্ডারর ঘটনার আসল কুণ্ডলী দারোগা আকবররে। তারে ধরার বাদ থাকি পুলিশর আতো সমজানি পর্যন্ত কয়েকটা ভিডিও ফেসবুকো ভাইরাল অইছে। এর মাঝে একটা ভিডিওত দেখা গেছে আকবরে কর একজন সিনিয়র অফিসারে কইছইন তারে সাসপেন্ড করা অইছে, অখন অ্যারেস্ট করা অইতো পারে। আপাতত অখন তুমি যাওগি, 2 মাস বাদে সবটা হ্যান্ডেল করা যাইবো। আকবরর জবানো ইলান মাত হুনার বাদ থাকি সিলেটর মানুষর মুখে মুখে অখন একটাউ প্রশ্ন, কে ই সিনিয়র অফিসার? জানা গেছে 7 দিনর রিমান্ডো থাকা দারোগা আকবররে ই সিনিয়র অফিসারর ব্যাপারে জিগার ফুসার করের পিবিআইয়ে। এছাড়াও রায়হান মার্ডারর বাদে মহানগর পুলিশ থাকি বানাইল তদন্ত কমিটিয়ে সিনিয়র অফিসারটা কে অখান বার করার চেষ্টা করের। সিলেট মহানগর পুলিশর ডিসি আজবাহার আলী শেখে জানাইছইন, আকবরর কথা হুনার বাদে তদন্ত আরম্ভ অইছে। তারে বাগা মারাত কুন অফিসারে সাহায্য পরামর্শ দিছলা অকটা তুকানি অর। খবর নিয়া জানা গেছে, রায়হান মার্ডারর বাদর দিন অক্টোবর মাসর 12 তারিখ বিয়াল 3টা 57 সিটি এসপি সুমন চন্দ্র দেবে মোবাইলে কল দিছলা দারোগা মোহাম্মদ হাসানরে। ই সময় হাসান আর আকবর দুইজনউ ফাঁড়িত আছলা। মোবাইলে সুমনে দারোগা হাসানর গেছে জানতা চাইছইন আকবর অ্যারেস্ট অইছে কিনা। এর বাদে দারোগা হাসানে অ্যারেস্টর ডরর কথা জানাইছইন দারোগা আকবররে। ইখান হুনার বাদেউ উড়াতাড়া করিয়া ফাঁড়ি থাকি বাগি গেছিল আকবর। পুলিশর কয়জন অফিসারে মনো কররা সুমনর ফোন দিয়া বড় কুনু অফিসারে আকবররে বাগা মারার লাগি পরামর্শ দিয়া থাকতে পারইন। এর লাগি অউ কল পাওয়ার বাদেউ আকবর উড়াতাড়া করিয়া দারোগা হাসানরে দায়িত্ব সমজাইয়া বাগা মারছিল। মামলা তদন্ত করিয়া পিবিআইর সিলেটর এসএমপি মোহাম্মদ খালেদুজ্জামানে জানাইছইন, 7 দিনর রিমান্ডো আনিয়া আকবররে জিগার ফুসার করা অর। মার্ডারর ভিতরের খবর বার করার চেষ্টা চলের। আকবররে বাগা মারাত কুন পুলিশ অফিসারর আত আছিল, ইকটা তদন্তর সময় বার অই যাইবো।